আমাদের নতুন দিশা ইউটিউবের পক্ষ থাকি আজকে প্রথম খেলাটা আরম্ভ করলাম আমরা শরীফনগর খেলার মাঠো। যে খেলার মাঠর মধ্যে সমস্ত দুইটা স্কুল আছে, শরীফনগর এমই স্কুল এবং এলপি স্কুল। এই দুইটা স্কুলর ছাত্ররারে লইয়া খেলাটা আমরা আরম্ভ করছি। আজকে প্রথম খেলা। আমরা প্রত্যেক শনিবারে চেষ্টা করমু এক একটা নতুন ধরনর খেলা লইয়া আইতাম। এই খেলাত স্কুলর ছোট বড় ক্লাস 8 পর্যন্ত যতটা ছাত্রছাত্রী আছইন, সবে অংশগ্রহণ করতা পারবা এক এক দিন। আজকে যারা অংশগ্রহণ করবা, তারারে পরের দিন অংশগ্রহণ দেওয়া অইতো নায়, এবং পরে যারা অংশগ্রহণ করবা, এর পরের সময় তারারে দেওয়া অইতো নায়। এবং ইনো যারা আছো, সবে যার যারই ঘরো ইউটিউব চ্যানেলো আমরার এই খেলাটা দেখতা পারবা। তো একটু পরে আমরা খেলাটা আরম্ভ করমু। এই খেলাটা অইলো, আজকের খেলাটা অইলো শক্তি পরীক্ষা। প্রথম খেলোয়াড় জিয়াউল করিম, দ্বিতীয় খেলোয়াড় দেবজিৎ নমশূদ্র, 3 নম্বর আলবাব হোসেন, 4 নম্বর তৌহিদুর রহমান চৌধুরী, 5 রেহান আহমদ, 6 শেখর নমশূদ্র, 7 আনোয়ার হোসেন, 8 মোহাম্মদ আরিফ উদ্দিন, 9 নম্বর উবাইদুল্লাহ। আমার নাম উবাইদুল্লাহ, আমি ফাতিমিয়া আদর্শ বিদ্যালয়ে পড়ি, ক্লাস 6-এ। আমার নাম আনোয়ার হোসেন, আমি 5-এ পড়ি, 110 নং শরীফনগর জেডপি স্কুল। 110 নং, আমার নাম শেখর নমশূদ্র, 110 নং শরীফনগর নিম্ন বিদ্যালয়, আমার ক্লাস 5-এ। আমার নাম তৌহিদুর রহমান, আমি ফাতিমিয়া আদর্শ বিদ্যালয় স্কুলে পড়ি, ক্লাস 6-এ। আলবাব হোসেন, আমি 6-এ পড়ি, 110 নং শরীফনগর বুনিয়াদী এলপি স্কুল। আমার নাম দেবজিৎ নমশূদ্র, আমি 110 নং এলপি স্কুল পড়ি, ক্লাস 6-এ। আমার নাম জিয়াউল করিম, 110 নং শরীফনগর LP school, class 6। আমার নাম রেহান আহমেদ, আমার স্কুল খানিশাইল এমই মাদ্রাসা, 6-এ পড়ি। আমার নাম মোহাম্মদ আরিফ উদ্দিন, আমি শরীফনগর এলপি স্কুলো পড়ি, ক্লাস 5-ও। আমরার আজকের খেলার নিয়মটা অইলো, তিনজন প্লেয়াররে, প্রত্যেক তিনজন প্লেয়াররে রশি বান্ধিয়া দেওয়া অইবো এবং তান তানর আগে এক একটা বোতল আছে। যে যার শক্তি দেখাইয়া বোতল টানিয়া উঠাইতা পারবা, তানরে এই রাউন্ডর প্রথম ধরা অইবো। অত করি করি তিনটা রাউন্ড খেলা অইবো। তিন রাউন্ডর বাদে লাস্টর তিনজনর মধ্যে first, second, third বানানি অইবো। তো আমরা খেলা ইতিমধ্যে আরম্ভ করাত যাইমু গিয়া। আমি যখন এক, দুই, তিন কইমু, তিনোজনে যার যারই বোতল টানার লাগি যার যারই টান দিতায়। তে ready, player ready? নরো, নরো, আও। আমরার প্রথম রাউন্ডো আনোয়ার হোসেন প্রথম অইছে। আনোয়ারর লাগি সবে হাততালি দেও। আও, একজন আইও, ই বালিয়ালা সাইড আরো বালা। আমরা সমান মাপ দিমু, এর আগে তুমি তাইন এক, দুই, তিন কওয়ার বাদে। এই, আর আগে ধরিস না, সরে যা। নম্বর রাউন্ডর উইন কিতা নাম আছিল? হ্যাঁ? জিয়াউল করিম। জিয়াউল করিম। আমরা মাঝার জানি, এর লাগি আমরা পুরা নামটা ইয়ে কইতে আমরা একটু অসুবিধা অইছে। জিয়াউল করিম 2 নম্বর জয়ী। এখন 3 নম্বর রাউন্ড আরম্ভ অইবো, 3 নম্বর পার্টি। এরা তহিদুর রহমান, রেহান আহমদ, উবাইদুল্লাহ, এরাও তিনোজন এক ক্লাসর। রেডি? খেলা মজা আইছে নি? হ্যাঁ? কত মজার খেল। রোজ রোজ এগো খেল মজা নাই। One, two, three. একবার আর না, আর বেশি না। ইয়েস, তহিদ। খেলার ফাইনাল রাউন্ডর প্রথম পুরস্কার এখন বৃষ্টির দিন, এর লাগি যে প্রথম অইবো তারে একটা রেইনকোট দেওয়া অইবো। 2 নম্বর পুরস্কার স্কুলর ছাত্র, স্কুলো যাইতে অইলে বইপত্র নেওয়ার দরকার, এর লাগি একটা ব্যাগ দেওয়া অইবো পুরস্কার। 3 নম্বর পুরস্কার, রইদ আছে, বৃষ্টি আছে, সারাটা থাকি বাঁচার লাগিয়া একটা ছাতি পুরস্কার দেওয়া অইবো। One, two, three. Final round, final round. এখন আনোয়ার এবং তহিদ আগে, এখন আনোয়ার এবং তহিদ আগে, দেখা যাউক মাঝারে কেমন শক্তি কামো লাগাইতে পারইন। তহিদ আই গেছে। তহিদ একটু, আহা রে, তহিদে পাইয়াও পাইল না। তহিদে পাইয়াও পাইল না। তহিদ, আহা। মাঝার পাওয়ার জোর লাগাও, পাওয়ার জোর লাগাও, পাওয়ার জোর, পাওয়ার জোর। পাওয়ার জোর লাগাও, পাওয়ার জোর লাগাও, পাও দিয়া, যত পাও শক্তি, যত পাও শক্তি, অত পারবায়। পাওর শক্তি দিয়া কাজ অইবো। ইয়েস, কি খেলা আরম্ভ অইলো। দেখা যাউক শক্তি কিতা অয়। ইয়েস, তহিদ থামি গেছইন। দেখা যাউক, কেউ হাল ছাড়িয়া দিও না, সব 1 নম্বর অইতায়। ইয়েস, মাঝারে উস্কি মারছে, মাঝারে উস্কি মারছে, কাম করিত। মাঝারে একটা উস্কি মারিয়া কাম করবো। বোতল ফড়লে অইতো নায়, বোতল ফড়লে অইতো নায়, সারা বোতল লইতে লাগবো। এবার আমরা ক্যামেরা দেখবো। এটা দাও। এও দেখবো। এই খেলার প্রথম তহিদ অইছে, এখন রইছে দুইজন, আনোয়ার এবং মাজারর মধ্যে ইয়ে অইবো, কম্পিটিশন অইবো। এই শক্তি পরীক্ষার খেলা, আগামী শনিবারে নয়া আরক খেলা অইবো। প্রত্যেকদিন এক খেলা অইবো, ইলা নায়। আগামী শনিবারে নতুন একটা খেলা অইবো। প্রত্যেক খেলাত নয়া নয়া ক্যান্ডিডেট রাখমু। আমরা নতুন দিশা চ্যানেলর চেয়ারম্যান রেহান আহমদ সাব, বর্তমান তাইন কোর্টো চাকরি করইন, এবং আমরার আরকজন খুব অ্যাক্টিভ মেম্বার করিম ভাই, অ্যাডভোকেট ক্লার্ক। তে আমরা প্রথম রাউন্ডর খেলাটাইন আমরা শেষ অইগেছে, এখন আমরা একটা কমপ্লিমেন্টারি রাউন্ড করাত যাইয়ার, তাইন উপস্থিত অইছইন গতিকে। আর ওটার পরে আমরা মেরারে দিয়া খেলা করাইমু, করাইয়া আমরা প্রাইজ লইতাম। আমার নাম হামিদা বেগম, আমি ক্লাস 6-এ পড়ি। আমার স্কুলের নাম শরীফনগর এমই স্কুল। আমার নাম সুমাইয়া পারভিন, আমি ক্লাস 7-এ পড়ি। আমার স্কুলের নাম শরীফনগর এমই স্কুল। আমার নাম জেলি বেগম, আমি শরীফনগর এমই স্কুলে পড়ি। স্কুলের নাম শরীফনগর এমই স্কুল। One, two, three. মাজু ফার্স্ট। আয়, আয়, আয়। আমার নাম হাফিজা খানম, আমি শরীফনগর এমই স্কুলে পড়ি, আমি 6-এ পড়ি। আমার নাম আফসানা বেগম, আমি ফাতিমিয়া আদর্শ বিদ্যালয়ে পড়ি, ক্লাস 6-ও। আমার নাম শারমিনা বেগম, আমি শরীফনগর এমই স্কুলে পড়ি, আমি ক্লাস 6-ও। Two, three. Sharmin first. আইজকুর খেলা আমরার অখানো শেষ করার লাগিয়া, যদিও জিতউক হারউক, প্রথম মেডেলটা মফিদুল ইসলাম চৌধুরীয়ে রেহান আহমদরে দিবা। রেহান আহমদ আও। না, না, দিবা নায়, নিবা। ঠিক আছে। যাও, যাও, জাগাত যাও, আবার জাগাত যাও। দ্বিতীয় মেডেলটা মুরাদ আহমদ চৌধুরী আলবাব হোসেনরে দিবা। যাও, যাও। তৃতীয় মেডেলটা, তার নাম কিতা? রাশেদ আহমেদ চৌধুরী, তহিদুর রহমান চৌধুরীরে তৃতীয় মেডেলটা, তুই না পাইতে কি? তৃতীয় মেডেলটা দিতে আও। বাহ। বঢ়িয়া। রেহান ভাইরে কইয়ার জিয়াউল করিমরে মেডেলটা দেওয়ার লাগিয়া। আমরা করিম ভাই আনোয়ার হোসেনরে মেডেল দেওয়ার লাগিয়া। তোমার নাম? হ্যাঁ? জহিরুল ইসলাম। জহিরুল ইসলাম মোহাম্মদ আরিফ আহমদরে মেডেলটা দেওয়ার লাগি। অবিদা এগু দিল, অবিদা। দিতাই না মাতার। অবিদা, আই। আরিফ আহমদে মেডেলটা দেওয়ার লাগি অনুরোধ করিয়ার। যাও। বঢ়িয়া। ভালা করি খালি পড়িও, পড়াশোনা করিও। First, second, third prize অইছে। বুঝছো? সবে পড়াশোনা করবায় ভালা করি। খেলাধুলা কম করবায়, মোবাইল টিপিবায় না। থার্ড প্রাইজ রইছে। বুঝছো? না, আমি না, আমি না, আমি। আমরা নতুন দিশার এই যে খেলাটা অইছে, নতুন দিশার ইউটিউবর পক্ষ থাকিয়া এই খেলার মুখ্য আকর্ষণ প্রথম পুরস্কার রেহান ভাইয়ে দিবা তহিদুর রহমান চৌধুরীরে। তৃতীয় পুরস্কার আনোয়ার হোসেনরে, জহিরুল ইসলাম আনোয়ার হোসেনরে তৃতীয় পুরস্কার তুলিয়া দিবা। সবর কাছে অনুরোধ, নতুন দিশা YouTube channel subscribe করিও। আর পড়াশোনা করিও, আর লগে খেলাধুলাও করিও। আগামী শনিবারে, পরর শনিবারে নতুন আরেকটা খেলা লইয়া আইমু। জবরুল হোসেনরে দিবা আমরা খৈরুল আলম চৌধুরী কমপ্লিমেন্টারি পুরস্কার। জবরুল হোসেন কই? যাও। জামিল। জানিব। জানিব। জামিল। জানিব হোসেনরে কমপ্লিমেন্টারি পুরস্কার খৈরুল আলম চৌধুরী দিবা। শারমিনা বেগমরে খৈরুল আলম চৌধুরী কমপ্লিমেন্টারি পুরস্কার দিবা। হামিদা বেগমরে কমপ্লিমেন্টারি পুরস্কার খৈরুল আলম চৌধুরী আত থাকিয়া। আজকের খেলাটা তুমাতানরে এমনে খেলা নিয়া আইছি, বাদর শনিবার করে পরের শনিবারে নতুন আরো খেলা আইবো। মেয়েরারে দিয়ে করাই।